이 모자의 노래를 안 들어볼 수가 없겠죠? 박수로 잘해 드리겠습니다. 내일이면 잊으리 꼭 잊으리 립스틱 짙게 바르고 사랑이란 길지가 않더라 영원하지도 않더라 아침에 피었다가 저녁에 지고 마는 마지막 선물 잊어 주리라 립스틱 짙게 바르고 별이 지고 이 밤도 가고 나면 내 정령 당신을 사랑하리라 사랑하리라 립스틱 짙게 바르고 사랑하리라 사랑하리라 약간 되죠? 파리 잡히는 데